আর আমার বন্দার কবরে আর জন্নতুল ফেরদৌসর লগে তাল্লুক লাগাইয়া দেও। কউক্কা সুবহানাল্লাহ। এমন ভাবে নিজে বনো, দাড়ির মধ্যে বেলেট লাগাইও না, মুমিনর মধ্যে নমাজ ছাড়িয়া ঘুমাইও না। হে যুবক, কত যুবক, এই যে গতকালকুর ঘটনা, আল গাফুরুন নাহার ভাই নামে যে যুবকটা, তুমার মতো কত সুন্দর চেহারাওয়ালা যুবক, ও কি জানতো, ওর জীবনর শেষ দোকানটা বন্ধ করিয়া বাড়ির মধ্যে যার, ওর জীবনর শেষ খানি ওর স্ত্রীরে লইয়া খার। যদি ওই যুবকে জানতো, জীবনে তো কুনু সময় ঘুমাইলো না অনে। এই যে হরিশনগরর যুবকটা কালকে ডেড বডি লইয়া বাড়ির মধ্যে আর, তুমি বেঙ্গালুর থাকো, চেন্নাই থাকো, কত যুবকর লাশটা বাড়ির মধ্যে ঘুরাইয়া দেওয়া হয়। যদি তুমি বিনা নমাজে মারা যাও, বিনা কলিমায় মারা যাও, আমি জাবির হুসাইনে কান্দিয়া তুমার লাগি কিচ্ছু করতে পারতাম নায়। তাই বিদেশর জমিনো থাকো, ওখানো আল্লাহ ছাড়া তুমার আর কুনু আপন নাই, পৃথিবীর কুনু মানষে তুমার হেল্প করতো নায়। ওখানো যখন ডিউটি করবায়, যা কিছু তুমি করো না কেন, জোহরর আজান অইগেছে, উজু পড়িয়া আল্লাহর কুদরতর কদমো সইজদাত পড়িয়া কই, "আল্লাহ, আমি এক গুনাহগার গুলাম রে দয়াল, অভাবর তাড়নায়, পেটের তাড়নায় আমার বাড়ির মধ্যে বাড়িয়ে ঘরে মা বাবা ভাই বোন ছাড়িয়া, বিবি বাইচ্চা আওলাদ অকল ছাড়িয়া ওই বিদেশর জমিনো আইছি রে দয়াল, আপনে আমারে হেফাজতে রাখিও।" কারণ কত যুবক অ্যাক্সিডেন্টে মারা যায়, লাশর এক টুকাট একদিকে পাও পাওয়া যায়, একদিকে কল্লা পাওয়া যায়। আল্লাহ যেন আমাদেরকে এইভাবে মৃত্যু না দেয়, কই আল্লাহুম্মা আমিন। আল্লাহ, ইলা মৃত্যু জমিনর মধ্যে দিও না, যে মৃত্যু অওয়ার পরে মানষে আমরার মুখখান্তা পর্যন্ত দেখতে ডরায়, ইলা মৃত্যু যেন আল্লাহ আমাদেরকে না দেয়, কই আল্লাহুম্মা আমিন। কত মানুষ আমাদের হাতে গোসল দেওয়াইলাম, কুনু মানুষ যায় না, ওর ছেলে পর্যন্ত যায় না, মেয়ে পর্যন্ত যায় না রে ভাই। কাইল যদি আমি ওই রকম মারা যাই, আমিও যদি এমন ভাবে ইন্তেকাল করিলাই, পৃথিবীর কুনু মানুষ আমি জাবির হুসাইনর লাশ দেখাত পর্যন্ত যাইতো নায়। মানষে নাকো টিপা দিয়া, মুখর মধ্যে মাস্ক লাগাইয়া, মানুষ জাতি আমার ধার থাকি চলিয়া যাইবো, আমার মুখ বন্ধ থাকবো, চোখ বন্ধ থাকবো, অথচ আমি সব কিছু দেখমু আর আফসোস করমু, আল্লাহ, জমিনর মধ্যে আমি জাবির হুসাইন যখন ছিলাম, মানষে কত দাম আর ইজ্জত দিয়া জমিনো নিল। আইজ আমি মারা গেলাম, কুনু মানষে আমার ধার খান্তা লর না রে দয়াল। কাইল যদি তুমি এমন ভাবে মারা যাও, সুদ খাওয়া অবস্থায় যদি মারা যাও, ঘুষ খাওয়া অবস্থায় যদি মারা যাও, কুনু নারী জাতির ইজ্জত নষ্ট করিয়া যদি মারা যাও রে ভাই, হে যুবক, আল্লাহর জাতর কসম খাইয়া কইয়ার, আমি জাবির হুসাইনে দোয়া করিয়া তুমার মতো মানষরে জন্নতো নিতে পারতাম নায়। যদি আল্লাহ তুমার জিন্দেগির মধ্যে নামাজ না পায়, তুমার জিন্দেগির মধ্যে যদি তিলাওয়াত না পায়, তুমার জিন্দেগির মধ্যে যদি নবীর লগর সম্পর্ক না পায়, পৃথিবীর কুনু বেটা নাই তুমার মতো মানষরে দোয়া করিয়া জন্নতো দিতো। কও নাউজুবিল্লাহ। তাই নিজরে এমন ভাবে বানাও, কুন দিন মরমু তাও জানি না। হয়তো মালাকুল মউত আমার সামনে খাড়ো বওয়াত, হয়তো আমার কাফনর কাফনটা খাটলিছড়া বাজারো এসে গেছে, আগরবাতি, ধুনাবাতি, গোলাপ জল হয়তো খাটলিছড়া বাজারো এসে গেছে, হয়তো মসজিদর মাইক পর্যন্ত রেডি, মানষে এলান করতে পারে খাটলিছড়া অমুক মানুষটা জমিন থাকি নাই। কি ভাবো নিজরে, এত অহংকারী, এত বড়াই কুনখানে কররায়? ওই জমিন থাকি যখন যাইবায়, কুনু অহংকারী নাই, কুনু বিদায় নাই। 3000 থাকি 4000 টেকার এক তিন টুমা কাপড়, কুনু পকেট নাই, কুনু কিচ্ছু নাই। বাদশা জুলকারনাইন দুনিয়ার জমিন থাকি যাওয়ার আগে তান মুরিদ অকলরে, মজাজ অকলরে ওসিয়ত করিয়া গেলা, হে আমার মুরিদ অকল, মজাজ অকল, আমি বাদশা জুলকারনাইন যেদিন ইন্তেকাল করমু, ওর গোটা জাহানর বাদশা জুলকারনাইনর কথা কইয়ার, যার নাম কুরআনে করিমো আছে, ওই জুলকারনাইনর কথা কইয়ার। এই জুলকারনাইনে যখন ইন্তেকালর আগে তান মুরিদ আর মজাজ অকলরে কইয়া গেলা, হে আমার মুরিদ আর মজাজ অকল, আমি যখন জমিন থাকি ইন্তেকাল করমু, আমারে জনাজা করাইয়া আমার কাফনর ভিতরে থাকিয়া দুইওটা হাত বাহির করিয়া গোটা এলাকা চক্করে দেওয়াইয়া আনিয়া আমারে কবরস্থানো দাফন করিও। কও সুবহানাল্লাহ। সারা মানষে জিকার করলা, বাদশা জুলকারনাইন, কুন কারণে এমন কথা খান্তা কইলায়? জুলকারনাইনে চকুন ফাড়ি চাইয়া কইলা, যে জুলকারনাইন বাদশায় সারাটা জিন্দেগি শাসন করলাম, সারাটা দুনিয়ার বিচারপতি আছলাম, সারাটা দুনিয়ার বাদশা আমি আছলাম, কিন্তু জমিন থাকি যাইয়ার আমার হাতর মধ্যে কুনু সামান নাই, আমার হাতর মধ্যে কুনু সোনা নাই, আমার হাতর মধ্যে কুনু গয়না নাই, আমার হাতর মধ্যে কুনু বস্তু নাই। গোটা জাহানর বাদশা অওয়ার পরেও অউ কথা খান্তা মানুষ জাতিরে দেখাইয়া দিও। গোটা পৃথিবীর শাসন করনেওয়ালা জুলকারনাইন বাদশায় এই জমিন থাকি খালি আতে যাইয়ার, গোটা পৃথিবীর মানষে সবক লইতে পারে। কউক্কা সুবহানাল্লাহ। যেগুন মুনাফিক আছলা, এগুনতে বাজার শুরু উড়াই দিলা। জুলকারনাইন দুনিয়ার বাদশা অওয়ার পরেও, মরা বাদেও, স্যার আরো দিতা, আরো দিতা, কও নাউজুবিল্লাহ। কিন্তু তান অনুসারী অকলে কইলা, না, না, আসলে তাইন দুনিয়ার মানষরে হাত অখান বার করিয়া দেখাইয়া যাইতরা যে আমি দুনিয়ার বাদশা অওয়ার পরেও খালি আতে জমিন থাকি যাইয়ার। কও সুবহানাল্লাহ। তুমি যত সুন্দর যুবক হও, যত সুন্দরী যুবতী হও না কেন, আপনার সৌন্দর্যর বড়াই করিও না, টেকার বড়াই করিও না। 150 বাইক লইয়া খাটলিছড়া বাইপাসো বেটা গিয়ে করিও না। তুমার মতো কত যুবক এই সপ্তাহ জমিন থাকি চলে গেল। হে ভাই, তুমার কি মরণের ডর নাই? যদি আগামী কাইল যদি তুমার ডেড বডিটা কবরস্থানে লইয়া যাওয়া হয়, আর যদি তুমার জীবনর শেষ নামাজটা না পাওয়া যায়, জীবনর শেষ কুরআনে করিম তিলাওয়াত যদি না পাওয়া যায়, তাহলে কুন বেটা আছইন তুমার মতো মানষরে জাহান্নাম থাকি বাঁচাইয়া জন্নতো দিতা? কারো ক্ষমতা নাই, কও ঠিক কি না? এই জন্য আমার আল্লাহ তাআলা বলেন, "ওয়ালা তামুতুন্না ইল্লা ওয়া আনতুম মুসলিমুন।" আমি আল্লায় কইয়ার অত সময় মরিও না, অত সময় মালাকুল মউতর ধারো আইও না, অত সময় পর্যন্ত তুমি মৃত্যুবরণ করিও না, যত সময় পর্যন্ত মুসলমান অইছো না, যত সময় পর্যন্ত মুমিন অইছো না, যত সময় 100% মুসলমান অইছো না। কও সুবহানাল্লাহ। মুসলমান, মুসলমান নাই কিচ্ছু। ফজর আজান শুনিয়ার নাই, ঘুমছে। হযরতে আলী কাররামাল্লাহু ওয়াজহু, হযরতে আবু বকর সিদ্দিক, হযরতে উমর ফারুক, হযরতে উসমান গনি, হযরতে আব্দুর রহমান ইবনে আউফ, হযরতে হামজা, হযরতে সাআদ সালাবি, হযরতে আবু তালহা, এইভাবে 10 জন সাহাবী রিদওয়ানুল্লাহি তাআলা আলাইহিম আজমাইন অকল দুনিয়ার জমিনো নবীজি থাকা অবস্থায়, উনারা জীবিত থাকা অবস্থায় জন্নতর সার্টিফিকেট পাইলা। কউক্কা সুবহানাল্লাহ। কয়জন সাহাবী? 10 জন। কয়জন? যাহাদেরকে আশারায় মুবাশশারা বলা হয়, যাহাদেরকে আশারায় মুবাশশারা। এর মধ্যে খলিফাতুল মুসলিমিন আবু বকর, খলিফাতুল মুসলিমিন উমর, খলিফাতুল মুসলিমিন উসমান, খলিফাতুল মুসলিমিন হযরতে আলী, খলিফাতুল মুসলিমিন হযরতে আব্দুর রহমান ইবনে আউফ, সাহাবী অকল ছিলা, সাআদে সালাবির মতো সাহাবী ছিলা। হযরতে আলীয়ে আল্লাহর নবী মুহাম্মাদুর রাসূলুল্লাহ সাল্লাল্লাহু আলাইহি ওয়াসাল্লামরে সম্বোধন করিয়া নবীজিরে কইলা, "গো নবী মুহাম্মাদুর রাসূলুল্লাহ, আমি তো এখন জন্নতি।" বুলে, "হ্যাঁ।" বুলে, "আইজ থাকি আমি আর ফজরর নমাজো আইতাম পারতাম নায়।" বুলে, "কেনে?" বুলে, "এত ঠান্ডা লাগে, কম্বল কান্দাত থইয়া কিলা নমাজো আইতা?" কইলা, "যাও, নিশ্চিন্তা ঘুমাইও গিয়া, দুমদাম ঘুমাইও।" ফজর অক্ত, ফজর অক্ত ভালা করিয়া কম্বল দিয়া, কান মুখ ডিফা দিয়া, বেষ্টন করিয়া ঘুমাইছইন। ঠান্ডা পড়ার বাদে আরাম বেশি লাগে না? বেশি আরাম। বিলালে হাবশিয়ে মদিনাতুল মুনাওয়ারাত মিনার মধ্যে দাঁড়াইয়া আল্লাহু আকবার, আল্লাহু আকবার, আল্লাহু আকবার, আল্লাহু আকবার। হযরতে আলীয়ে ফরমাইন, "আমি এখনো কাবু, এখনো নিজরে কন্ট্রোল করিয়া রাখিয়ার। আশহাদু আল্লা ইলাহা ইল্লাল্লাহ, এখন পর্যন্ত কাবুত রাখি দিলা।" হযরতে আলী এখন পর্যন্ত বিছানার মধ্যে শায়িত। যেই মাত্র হযরতে বিলালে হাবশি রাদিয়াল্লাহু তাআলা আনহুয়ে আশহাদু আন্না মুহাম্মাদার রাসূলুল্লাহ, যেই মাত্র অউ কথাখানতা কইলা, আল্লাহর জাতর কসম খাইয়া কইয়ার, হযরতে আলীয়ে বিছনা লইয়া, চাদর লইয়া, কম্বল লইয়া, এমনকি চকি পর্যন্ত লইয়া মসজিদে নববীর সামনাখানে দুমূর্তি পড়লা। কও সুবহানাল্লাহ। নবীজিয়ে সালাম ফিরাইয়া সাহাবায়ে কেরাম অকলে কইলা, "রে সাহাবায়ে কেরাম অকল, মসজিদর সামনে দি থুড়া বারো চাইন, দেখো চাইন হয়তো আসমানটা ভাঙ্গিয়া পড়ছে, অথবা মসজিদর কুনু ছাদ ভাঙ্গিয়া পড়ছে।" হযরতে আলীয়ে কইলা, "ইয়া রাসূলুল্লাহ, আমি আলীয়ে কইয়ার আসমানও ভাঙ্গে নাই, মসজিদর ছাদও ভাঙ্গে নাই, তাহলে কেনে দুমুত?" বুলে, "ইয়া রাসূলুল্লাহ, আগামী কাইল তো কইয়া গেছলাম ফজরর নমাজো আইতাম না, এই কথা আপনে তো না করিয়া দিছলায়। যখন আমি আলীয়ে এত সুন্দর করিয়া বিছানাত ঘুমাইলাম, ঘুমানির পরেও গো নবী, জন্নতর সার্টিফিকেট পাইয়া খুশি অইলাম। যখন আপনার বিলালে আশহাদু আল্লা ইলাহা ইল্লাল্লাহ পর্যন্ত কইলা, আমি আলী আমার নিজরে কাবু করিয়া রাখলাম। যখন আপনার বিলালে আশহাদু আন্না মুহাম্মাদার রাসূলুল্লাহ কইয়া টান দিলা, নবী, আমি আলীর এই অবস্থা, বিছানা লইয়া, পালং লইয়া, মসজিদে নববীর সামনাখানো দুম্মতি পড়লাম। কও সুবহানাল্লাহ। আমার নবীয়ে কইলা, রে আলী, যে মানষে জমিনর মধ্যে জন্নতর সার্টিফিকেট পাইলো, ওই মানষে কি ফজরর আজান শুনিয়া বাড়ির মধ্যে ঘুমাইতে পারে? কও সুবহানাল্লাহ। আমরা জন্নতর সার্টিফিকেট পাইলিছি নি? আমরারে কেউ দিলাইছে নি? কুনু পীরে দিছইন নি? মাতো না কেনে, বেয়াউ অইগেলায়? না, কেউ দিছইন না। কুনু পীরে কইছইন নি, আমি জন্নতো লইয়া যাইমু, কেউ কইছইন নি? ইলা কেউ আছইন নি? দাবি করতে পারবা নি? একজন উবান, জি অয়, আমার পীর ও মুর্শিদে কইছইন, আমি জন্নতো যাইতাম পারমু তান লগে। তা বুঝো নাই। না, কিচ্ছু। अपना कब्र का सामान अपना बनाओ, अपना कब्र का सामान अपना बनाओ। कब्र का सामान, कब्र का सामान। আন্দাজ, লাইট, বাল্ব, কত, কত ডেকোরেশন, নাই। 3.5 হাতর নিচে, একা, একা। ডানে মাটি, বামে মাটি, নিচে মাটির বিছানা, উপরেতে বাঁশের ছানি, চিন্তা করে দেখো না। চতুর্দিকে শুধু মাটি আর মাটি, শুধু মাটি আর মাটি। কুনু লাইট নাই, কুনু মাইক্রোফোন নাই, কুনু জানালা নাই, দরজা নাই। বিসমিল্লাহি ওয়া আলা মিল্লাতে রাসূলিল্লাহ কইয়া গিয়া তুমার কলিঞ্জার টুকরা বাবায়, তুমার কলিঞ্জার টুকরা ছেলে, তুমার কলিঞ্জার টুকরা ভাইয়ে বিসমিল্লাহি ওয়া আলা মিল্লাতে রাসূলিল্লাহ কইয়া ওই কবরো থুইয়া আইবো। কুনু মানুষ থাকতো নায়, কও ঠিক কিনা? পারবায়নি কুনু মানষরে, তুমার পীর সাবরে, তুমার মসজিদর ইমাম সাবরে, তুমার এলাকার আলিম সাবরে, 1 কোটি টেকা দিমু রে বাবাই, আমার কবরো একটা রাইত থাকো, থাকবো নি? সম্ভব নি? কেনে? তাহলে এত ঘুমো কেনে? ই নিরালায় ঘুমারায় কিতার লাগি? কেনে ঘুমারায়? তুমার তানর ঘুমে বুঝা যায়, তুমার তানর ফ্রি ফায়ার গেইমে বুঝা যায়, লুডু খেলা গেইমে বুঝা যায়, তুমি যেন মনো কয় হাছাউ আল্লার থাকি জন্নত পাইছো। হাসান আসলে না, ঘুম না, ঘুম না। আল্লাহ, আল্লাহ করো, ইবাদত করো, গুলামি করো, আল্লার গুলামি করো, তো জন্নতো যাইতে পারবে। কারণ জন্নত তো আল্লায় আমরার লাগিউ বানাইছে, আর কুনুগুর লগে বানাইছে না। সুবহানাল্লাহ। জোরে করি কও সুবহানাল্লাহ। ইতার লাগি তো আছে, في نار جهنم خالدين فيها أبدا। সাব অকল রেডি অই যাও, লাইন একদম গাড়ি ক্লিয়ার করি থোয়া আছে, কুনু প্যাসেঞ্জার নাই, কুনু কিচ্ছু নাই, কুনু জামও নাই, একদম লাইন ক্লিয়ার, খালি উঠিতে আর সুজা যাইতে গিয়া। আর আমরার লাগিয়া আল্লায় জন্নত বানাইয়া রাখছে, গুলাম, আমি তোর গেছে ধন চাই না, দৌলত চাই না, চাই জন্নত, চাই ইবাদত, গুলামি। তো এই ইবাদত অইতো না, বাদ দিতাম আইজ থাকিয়া। বড় দুই তিনজনে কইলা, বাকিগুলো মনে মনে বাদ দিলাইতায়। সবে ইবাদত, পাঁচ অক্তর নামাজ, পাঁচ অক্তর নামাজ, এক অক্ত ছাড়া নাই ইনশাআল্লাহ। পাঁচ অক্তর নামাজ আদায় করমু ইনশাআল্লাহ। আর মুমিনর পয়লা কাম তো নামাজ রে ভাই। মুমিনর পয়লা কাম অউ যে আল্লার হক, আল্লার যে পয়লা কাম, অখান অইলো নামাজ। ই নামাজটা কয়জনে পড়ে? জুমার নামাজো, জুমার দিন যে মুসল্লি অইন, আসর অক্ত ই মুসল্লি অইন মুসল্লি। আর নাই, আর নাই, শেষ। কয়গু দেখবা রুমাল মাথাত দিয়া নামাজো আয়, বুঝা যার জীবনে মনে হয় আস্তা খাটলিছড়া বাজারো, লালা বাজার আর তো কি পাইছে না, অউ রুমাল অখানো পাইছে। তাই প্রতিজন মানুষ নামাজ পড়ইন, নামাজো সইজদাত গেলে আল্লার লগে ডাইরেক্ট তাআল্লুক লাগে। কউক্কা সুবহানাল্লাহ। ইমাম আহমদ বিন হাম্বল রাহিমাহুল্লাহু তাআলা একদিন আল্লারে গাবে দেখিয়া কইলা, "রে বা আল্লাহ, দুনিয়ার জমিনর মধ্যে তো আমারে দিলায়, আমি তো আপনার একজন নাফরমান গুলাম, যদি একটা বার কইয়া দিতায়, দুনিয়ার জমিনর মধ্যে কুনু আমল আর কুনু ইবাদত করলে আপনারে সরাসরি লাগাল পাইতাম পারমু, আপনার দ্বারস্থ অইতাম পারমু।" আল্লায় লগে লগে কইয়া দিলা, "আমার কালামুল্লাহ শরীফ তিলাওয়াত আর আমার কুদরতর কদমো সিজদা।" কউক্কা সুবহানাল্লাহ। হযরতে আবু বকর সিদ্দিক রাদিয়াল্লাহু তাআলা আনহুয়ে রাস্তার মদিনার গলি বায় আটিয়া যাইতা, কবরস্থানর ধারে দিয়া আটিয়া যাইতা, যাওয়ার লগে লগে হাউমাউ করিয়া কান্দিতা, বড় জবর কান্দিতা। সাহাবায়ে কেরাম অকলে কইলা, "রে আবু বকর, দুনিয়ার জমিনর মধ্যে নবীজিয়ে তুমার সামনাখানো কবরর আলোচনা করলে, তুমি জাহান্নামর আলোচনা করলে, তুমি জমিনর মধ্যে কুনুদিন কান্দো না, বেহেশতর আলোচনা করলে কান্দো না, তুমার সামনাখানো ফুলসিরাতর বয়ান দিলে তুমি কুনু সময় কান্দো না। যে সময় কবরস্থানর ধারে দিয়া তুমি যাও, কুন কারণে এত কান্দন তুমি কান্দো?" হযরতে আবু বকরে কইলা, "ও সাহাবায়ে কেরাম অকল, আল্লাহর জাতর কসম খাইয়া কইয়ার, আমার নবীয়ে কইছইন, মানুষ মারা যাওয়ার পরে সর্বপ্রথম মঞ্জিল অইয়া থাকলো কবর, সর্বপ্রথম মঞ্জিল অইয়া থাকলো কবর, পয়লা ঘাট অইয়া থাকলো কবর। যার লাগি কবরে ভালো ব্যবহার করছে, ওই মানুষ কিয়ামত পর্যন্ত নাজাত পাইলো। আর যার লাগি কবরে খারাপ ব্যবহার করছে, ওই মানষর কিয়ামত পর্যন্ত বরবাদ এবং কি সুজা জাহান্নাম।" কও নাউজুবিল্লাহ। হে সাহাবায়ে কেরাম অকল, ওই কথাখান চিন্তা করিয়া কান্দিয়ার, আমি আবু বকর মারা যাওয়ার পরে আমি আবু বকরর কবর খান্তা জন্নত অইবো না জাহান্নাম অইবো? কও সুবহানাল্লাহ। বুঝা গেছে নি? বুঝা গেছে নি ভাইয়া? এইন জন্নতর সার্টিফিকেট পাইছইন না পাইছইন? পাইছইন, পাইছইন। কে? নবীজিয়ে ডাইরেক্ট দিছইন। কে দিছে? নবীজিয়ে। এর বাদে কবরর ধারেদি যাইতে কান্দিছইন না হাসিছইন? তে তুমি ই সেলফি, হা, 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 কারো আসো না। কিতা বুঝি আসো? এক সাহাবিয়ে একদিন, আমার মাততে গুছা করতরা নি? এক সাহাবি একদিন দাঁত বার করিয়া আসি বসলা। নবীজিয়ে জিকার করলা, "তুমার কিতা জাহান্নামর ডর নাই নি? তুমার কিতা কবরর আযাবর ডর নাই নি?" ইয়া রাসূলুল্লাহ, ইখান কইলা কেনে? বুলে, "দাঁতর ফাইল বার করিয়া আসো।" মাত বুঝা গেছে? তে আমার যুব সমাজ ভাইয়াইন্তে লাইকি ভিডিও লইয়া পাগল অইগেলা কেনে? বুঝা গেছে? তুমি যেন মনো কয় আরশে আজিম ইখান ডাইরেক্ট লইলিছো, যে আসো, বুঝা যায় জন্নত ইখান মনো কয় হাছাউ লইলিছো। না রে, না। হযরতে খলিফাতুল মুসলিমিন উমরে ফারুক, উনি এমন একজন খলিফাতুল মুসলিমিন জমিনর মধ্যে ছিলা, যে রাস্তা বায় উমরে ফারুক কাটিয়া যাইতা, শয়তান পর্যন্ত যাইতো না। কও সুবহানাল্লাহ। জোরে করি কও না সুবহানাল্লাহ। মাত বুঝছইন নি? যে রাস্তা বায় উমরে ফারুক কাটিয়া যাইতা, ই রাস্তা বায় শয়তান যাইতো না, ওলা ডরাইতো। কি জাত ইমান বুঝবাইছইন? তুমারে দেখিয়া গরুয়ে কট্টা হরিয়া গেছলো নি একদিন? ফরম দিতে দিতে গরু হরে না, যাইতো কান্তা কি করে? ও উমরে ফারুকে মাঠর ধারে দিয়া যাইতে সময় হাউমাউ দেখাইয়া কান্দিতা। সাহাবায়ে কেরাম অকলে কইলা, "খলিফাতুল মুসলিমিন, কুন কারণে মাঠর ধারে দিয়া যাইতে এত কান্দন, জমিনর মধ্যে কান্দরায়?" উমরে ফারুকে কইলা, "রে বাবাই, অউ মাঠর মধ্যে আমিও একদিন ছাগল রাখছি, উট রাখছি, আমিও একদিন দুম্বা চরাইছি। আইজ আল্লায় দ্বীনে ইসলামর ছায়ার তলে আশ্রয় নেওয়ার কারণে আমি উমররে এত সম্মানী, এত ইজ্জতি বানাইলো, আমি উমররে অর্ধেক জাহানর খলিফা বানাইলো। এই জন্য আমি বড় জবর কান্দিয়ার।" কউক্কা সুবহানাল্লাহ। এত বড় খলিফাতুল মুসলিমিন হওয়ার পরেও দিলর মধ্যে অহংকারী নাই, তকব্বুরি নাই, বড়াই নাই। আর তুমার মতো মুসলমান এক ওয়াক্ত নমাজ পড়লে তিন ওয়াক্ত নাই, এক সপ্তাহ নমাজ পড়লে এক মাস নাই। তুমার মাঝে এত অহংকারী কুন জাগার মধ্যে অইলো? অথচ আল্লায় রহমানর বন্দার পরিচয় দিতে গিয়া ফরমাইন, "وعباد الرحمن، وعباد الرحمن الذين يمشون على الأرض هونا وإذا خاطبهم الجاهلون قالوا سلاما।" আমার আল্লায় রহমানর বন্দা, উনার মায়ার বন্দার পরিচয় দিতে গিয়া জমিনর মধ্যে ঘোষণা করিয়া দেইন, বান্দা, আমার বন্দা যারা অইবা, আমি আল্লাহর মায়ার মুহাব্বতর পিয়ারা বান্দা বান্দি যারা অইবা, এরা জমিনর মধ্যে চলাফিরা করবা নম্র আর ভদ্রতার সহিত, নম্র আর ভদ্রতার সহিত। জমিনে কষ্ট পাইতো নায়, কুনু মখলুকাতে কষ্ট পাইতো নায়, কুনু জাতিয়ে কষ্ট পাইতো নায়। কও সুবহানাল্লাহ। আর তুমার মতো যুবক যে সময় বাইকো উঠো, ধারর মধ্যে মসজিদো মানষে নমাজ পড়তে পারইন না, যখন বাইকো উঠো, মাদ্রাসার মধ্যে হুজুর অকলে পড়াইতে পারইন না। আরে ভাই, কুন জিনিসর উপরে অহংকারী কররায়? যদি এই অহংকারী হালতো যদি তুমার মতো মুসলমান মারা যাও, জানিয়া রাখিও তুমার লাখান বেটারে আল্লায় জন্নত দিতো নায়, জাহান্নাম ওয়াজিব করবো। কও নাউযুবিল্লাহ। وعباد الرحمن الذين يمشون على الأرض هونا وإذا خاطبهم الجاهلون قالوا سلاما। আর আমার রহমানর বান্দা যারা অইবা, আমি আল্লাহর মায়ার বান্দা যারা অইবা, এরা দুনিয়ার জমিনর মধ্যে কুনু মূর্খ মানষর সাথে যদি সাক্ষাৎ হয়, কুনু মূর্খ মানষর সাথে যদি সাক্ষাৎ হয়, কুনু অশিক্ষিত মানষর সাথে যদি সাক্ষাৎ হয়, সর্বপ্রথম সালাম দিবা, "আসসালামু আলাইকুম", কও সুবহানাল্লাহ। শান্তির বার্তা পৌঁছাইবো, শান্তির বার্তা পৌঁছাইবো। আমরা ইতা না, ওরে ভাই, ছাড়ো, মানষর পরনিন্দা, গীবত কওয়া ছাড়ো। পৃথিবীর মানষরে তুলনা দিয়া, কুনু মানষরে ইগনোর করিও না, ছোট বড় কইয়া গালি দিও না, কুনু মানষরে কালা ধলা কইয়া ইগনোর করিও না। তুমি নিজে ইগো দেখাইও না, অ্যাটিটিউড দেখাইও না। তুমার মতো অ্যাটিটিউডআলা কত বেটাইন্তরে আল্লায় হইর করছে, তুমার মতো ইগোআলা কত বেটাইন্তরে আল্লায় হইর করছে। নমরুদর মতো ইগোআলারে, নমরুদর মতো অ্যাটিটিউডআলারে আল্লায় জুতা দিয়া, লেংড়া মশা দিয়া সাইজ করছে। জুরে কও ঠিক কি না? আর জুরে করি কও ঠিক কি না? দুনিয়ার কুনু বোমার প্রয়োজন হয় নাই, হেলিকপ্টারর প্রয়োজন হয় নাই, শুধু লেংড়া মশা, লেংড়া মশা। আর তুমার মতো অ্যাটিটিউডআলা, তুমার মতো ইগোআলা সাবরে সাইজ করতে ফাইজুনুর দরকার পড়বো? জি না, যদি তে ইগো দেখাও কেনে? অ্যাটিটিউডআলার ঘরো অ্যাটিটিউডআলা। ফেসবুকো লেখিয়া তো কয় অ্যাটিটিউড বয়। বাবা রে বাবা। ইখান লেখতে পারস না নি, I am Muslim? ইখান লেখস না। এই পাঁচ ওয়াক্তর নামাজ। Attitude, attitude. ছাড়াও, সে নামাজ, নামাজ, মসজিদরে আবাদ করো, জমাত, জমাতরে আবাদ। প্রতিজন মানুষ নামাজ, ইনশাআল্লাহ। বুঝা গেছে ভাই? ও যুব সমাজ, আমারে বালা পাও আমি জানি, অতার লাগি তুমার তানরে বেশি বকিয়ার আমি। মুরব্বি অকলে ফেসবুক চালাইন না, আমার জানা আছে। মুরব্বি অকলে ইনস্টাগ্রাম চালাইন না, জানা আছে। তুমি যেন চালাও, সারা বেড়াও তো তুমি যেন লাগাও। আর অউ যেন আরো ক্যান্সার এগু লইয়া বারইলায়, লাভ স্টোরি। অনো থুড়া মাতি গুছা করিও না। লাভ স্টোরি তো জাইজ নায়, শরীয়তো জাইজ নায়, জাইজ নি হুজুর? মহব্বত শব্দটা অরিজিনাল পবিত্র। ভালোবাসা যে শব্দটা বাংলাতে, ইংরেজিতে I love আপনারা কইন না নি, এই শব্দটা অরিজিনালি পবিত্র এক জিনিস। ইকটারে নাপাক বানাইছো তুমার তান মতো মেন্টাল অকলে, নাপাক বানাইছো তুমি যেন বইনাইন্তে আর ভাইয়াইন্তে। মানে ভালোবাসা বহুত পবিত্র এক জিনিস। কও সুবহানাল্লাহ। আল্লাহ রাব্বুল আলামিন বলেন, "قل إن كنتم تحبون الله فاتبعوني يحببكم الله।" নবী, আপনে জানাইয়া দেইন, আপনে জানাইয়া দেইন, আমার প্রতিজন মুসলমানরে কইয়া দেখুয়া, ওরা যদি আমারে ভালোবাসতে চায়, ওরা যদি আমারে মহব্বত করতে চায়, ফাত্তাবিউনি, আপনে নবীরে ওলা অনুসরণ করিয়া যাও। যদি ওরা আপনারে অনুসরণ করে, আমি আল্লায় কইয়া দিয়ার, ফাত্তাবিউনি ইউহবিবকুমুল্লাহ। ওরা আমারে I love you কওয়া লাগতো নায়, ওরা আমি ভালোবাসি কওয়া লাগতো নায়, আমি আল্লায় ওদেরকে ভালোবাসমু। কও সুবহানাল্লাহ। আর যে বন্দারে আল্লায় ভালোবাসিলায়, যে বন্দারে আল্লায় মহব্বতর কুলো, রহমতর কুলো জাগা দিলায়, হাদিসে কুদসির মধ্যে নবীজি বলেন, "মান কানা লিল্লাহি কানাল্লাহু লাহ।" তুমি যখন আল্লাহর মায়ার বনি যাইবায়, আল্লাহর মহব্বতর বনি যাইবায়, গোটা দুনিয়ার মখলুক আল্লায় তুমার খাদিম বানাইয়া দিবো। কউক্কা সুবহানাল্লাহ। বুঝা গেছে? তাই মহব্বত দিয়া কুনু নারী জাতিরে ধোঁকা দিও না, মহব্বত দিয়া কুনু বইনাইন্তে, কুনু ভাইয়াইন্তরে ধোঁকা দিও না। মা বাপরে দোয়াইর পয়সা দিতে পারে না, হিগুরে দেখবা ভিডিও কলর মোবাইল লইয়া দিতে পারে। মা বাবারে ঔষধর পয়সা দিতে পারে না, ঠান্ডার দিনো এখান ব্ল্যাঙ্কেট লইয়া দিতে পারে না, হিগুরে লইয়া করিমগঞ্জ টাউনো, হাইলাকান্দি পার্ক, মানে শপিং করাচ্ছে। তুমার মতো কুলাঙ্গার, তুমার মতো নির্লজ্জ আর কে হতে পারে? মা বিছনাত কান্দিতরা, ঔষধর পয়সা পাইতরা না, ঠান্ডার মাঝে বাবায় কান্দিতরা, ব্ল্যাঙ্কেট পাইতরা না, আর হিগুরে লইয়া আয়েক্কা শপিং করাই। শপিং আলার ঘরো শপিং আলা, এদিন জাহান্নামর ফিরিস্তায় ধরিয়া সুতর ডান্ডা দিয়া কাপড় সরাইয়া এদিন শপিং বারইবো। মাত বুঝা গেছে নি ভাইয়াইন? তাই যুব সমাজ, মা বাবার খেদমত থাকি নিজরে বঞ্চিত করিও না। এর চাইতে বড় নিয়ামত আর পাইতে না রে ভাই। দুনিয়াত গার্লফ্রেন্ড গেলে কি হাজারো গার্লফ্রেন্ড পাইবে, বেটি মরি গেলে হাজারো বেটিন পাইবে, মা মরি গেলে, বাবা মরি গেলে আর জীবনে পাইতে না। ওদিকে আসলাম, আপনার আব্বা আম্মা আছইন না? নাই, আর পাইবা না, পাইতা না। কিন্তু এখন যদি তার ইচ্ছা জাগে বিয়া করতা, শাশুড়ি পাইবা, পাইবা না? পাইবা না? আরে আসো কেনে, বাস্তব কথা কইয়ার, আসইন কেনে? একজন মুরব্বিয়ে মা হারা, বাবা হারাই দিলে জীবনে পাইতো নায়, কিন্তু বিয়া করলে শ্বশুর হাজার গুণ পাইতো। তাই মা বাবার দোয়ার থাকি বঞ্চিত অইস না তুই, তোর মা বাবার হক আদায় কর। দুনিয়ার সবচাইতে বড় সদকা অইলো তোর মা বাবার খেদমত করা, তোর ভাই বইনতর খেদমত করা। কও সুবহানাল্লাহ, জোরে করি কও সুবহানাল্লাহ। ইনো খরচ করে না, বইনগু নাইওর যদি জামাই লইয়া আয়, ইনো মাংস লইয়া আয় না, মুরুগ দে না, কয় শাক দি খাবাও। আর হালি যদি আই যায়, ইয়ার লাগি ফার্ম খায় না, লোকাল মুরুগ দিয়া খায়। না রে, না, ইতা নিমক হারামি করিও না। ভাই বইনর মায়া বড় মহব্বত রে ভাই। এই জাবির হুসাইন এখনো নিজর আতে কাপড় ধইয়া দেয় না। বনিত দিয়া। এত ও যে আস্তাটা রাইত, ও আমার ও হাফিজ সাবরে জিকার করো, সারাটা রাইত যত সময় ঘরো গেছি না, বইনে, মায় বাবায় ফোন করইন, খানো আইস, সারাটা রাইত। ইটা এক মহব্বত রে ভাই, ইটা এক বন্ধন, ইটা এক নিয়ামত রে ভাই। এই মা বাবার দোয়ার থাকি বঞ্চিত অইস না, অইস না, একদিন ইয়াদ করবে, আফসোস করবে। মা বাবার দোয়ায় তোরে কোটিপতি আল্লায় বানাইবো, মা বাবার দোয়ায় তোরে ভিখারি বানাইতে সময় লাগতো নায়। তাই মা বাবার খেদমত করিও, মা বাবার দোয়া লইও, হর সময় মা বাবায় গালি দিলেও সহ্য করিও, দোয়া লইও। লইমু তো ইনশাআল্লাহ, দোয়া লইমু তো ইনশাআল্লাহ। যারার মা নাই বিকা গিয়া, ঘরো গিয়া ই শান্তি আর পাওয়া যায় না, ই শান্তি আর পাওয়া যায় না। বুঝা যাননি? পড়ো, লা ইলাহা ইল্লাল্লাহ, লা ইলাহা ইল্লাল্লাহ, লা ইলাহা ইল্লাল্লাহ, লা ইলাহা। 10টা পর্যন্ত বইবা তো? তো উঠা উঠি করো, কিতা অইছে? পেশাবে ধরলে ফটাফট পেশাব করি জাগাতে বই। সুবহানাল্লাহ। আরো জোরে। সুবহানাল্লাহ। সুবহানাল্লাহ, ওয়ালহামদুলিল্লাহ, লা ইলাহা, লা ইলাহা ইল্লাল্লাহু মুহাম্মাদুর রাসূলুল্লাহ। কওয়াত আসলাম, প্রতিজন মুসলমানে আমি আপনারার সামনে পড়ছিলাম, আমার আল্লাহ রব্বুল আলামিন বলেন, ইন্নামাল মুমিনুন আল্লাযীনা ইযা যুকিরাল্লাহু ওয়াজিলাত কুলুবুহুম ওয়া ইযা তুলিয়াত আলাইহিম আয়াতুহু যাদাতহুম ঈমানা। দুনিয়ার জমিনের মধ্যে যারা মুমিন অইবা, যারা 100% ইমানদার অইবা, আমার আল্লাহ তাআলা বলেন, এরাই জমিনের মধ্যে মুমিন, এরাই জমিনের মধ্যে ইমানদার। যারা দুনিয়ার জমিনের মধ্যে আমি আল্লাহর জিকির আজকারর মাহফিলো বওয়ার বাদে, আমি আল্লাহর জিকির আজকারর মাহফিলো বওয়ার বাদে, ইযা যুকিরাল্লাহ ওয়াজিলাত কুলুবুহুম, ইযা যুকিরাল্লাহ ওয়াজিলাত কুলুবুহুম, আমার বন্দার দিলর মধ্যে ডর, আমার বন্দার দিলর মধ্যে ভয় পয়দা অইবো। কও সুবহানাল্লাহ। মুফাসসিরিনে কেরাম অকলে ফরমাইন, তফসিরে ইবনে কাসির, তফসিরে দুররে মনসুর, তফসিরে আপনার রুহ, আপনার তফসিরে জালালাইনর মধ্যে মুফাসসিরিনে কেরাম অকলে ফরমাইন, যদি কুনু মানষর দিলর মধ্যে ওয়াজিলাত শব্দ বুঝাইতে চাও, ওয়াজিলাত কুলুবুহুম, তুমি যদি সর্বনিম্ন ইমানদার জমিনর মধ্যে হও, এর বাদে জাহান্নামর কথা শুনিয়া, কবরর আযাবর কথা শুনিয়া, তুমার দিলর মধ্যে সামান্য ডর আর ভয় পয়দা অইবো। কও সুবহানাল্লাহ। হে ভাই, ওই মাহফিলর মধ্যে বসিয়া নিজর দিলরে নরম করি একটা বার আল্লাহর সামনাখানো আত তুলে মারি কও, আল্লাহ, জীবনে কুনুদিন নামাজ পড়ি নাই, জীবনে কুনুদিন তুমার ইবাদত আর গুলামি করি নাই রে দয়াল। আইজ কুরআনর মাহফিলো বসিয়া আইয়া আল্লাহ তুমার কুরআনর কথাগুলা শুনিয়া আমার দিলর মধ্যে এমন ডর আর ভয় পয়দা অইলো রে দয়াল। আমি চকুর পানি ছাড়িয়া আপনার সামনাখানো অউ কথাখানতা খুজিয়ার রে দয়াল, আপনে আমার জীবনর গুনাহরে মাফ করিয়া দেও। আল্লাহর জাতর কসম খাইয়া কইয়ার, ওই চকুর পানি উঠাই চোখ থাকি জমিনো পড়তে দেরি হবে, আল্লায় তুমারে মাফ করিয়া দিতে দেরি অইতো নায়। কও সুবহানাল্লাহ। ইযা যুকিরাল্লাহু ওয়াজিলাত, তুমি কেমন ইমানদার? ওই মাহফিলর মধ্যে বইয়া তুমি নিজরে অনুভব করো, পরীক্ষা করিলাও। আমি কুরআনর কথা শুনিয়া, জাহান্নামর কথা শুনিয়া, কবরর আযাবর কথা শুনিয়া, যদি আমার দিলর মধ্যে রাই পরিমাণ ডর অয় না, রাই পরিমাণ মহব্বত অয় না, রাই পরিমাণ ডর আর ভয় পয়দা অয় না, মনো করিও তুমার টাইন ইমানর লেশ শেষ নাই। কও নাউযুবিল্লাহ। আর যত নাফরমানি করো, যত নিমকহারামি করো না কেন, আবার আল্লাহ রাব্বুল আলামিন বলেন, দুনিয়ার জমিনর মধ্যে যদি তুমি ইমানদার বনতে চাও, সরিষার দানা পরিমাণ ইমানওয়ালা হও, তাহলে কুরআনর মাহফিলো বওয়ার লগে লগে অটোমেটিক একটা ডর পয়দা অইবো। কও সুবহানাল্লাহ। সারা জাহান্নাম ডরাই, ডরাই না? কবর আযাব ডরাই না? সব সময় ডর আর ভয় লইয়া চলিও। দেখবায় জীবনে কুনুদিন গুনাহ করতায় নায়। ইযা যুকিরাল্লাহু ওয়াজিলাত কুলুবুহুম, এটা মুমিনর সিফত, ডর আর ভয়। 2 নম্বর, ওয়া ইযা তুলিয়াত আলাইহিম আয়াতুহু। 2 নম্বর, আমার বন্দারে এখান কালামুল্লাহ শরীফ আমি দিছলাম, এখান কালামুল্লাহ শরীফ জমিনর মধ্যে দান করলাম। আমার বন্দায় হর সময় খানো যতখান তিলাওয়াত জানে, আলিফ লাম মিম, যালিকাল কিতাবু লা রাইবা ফীহি হুদাল লিল মুত্তাকিন। এইভাবে তিলাওয়াত করিয়া যাও, তিলাওয়াতর মধ্যে যত মজা পাইবায়, যত মজা লাগবো, ভালা লাগবো। তিলাওয়াত শুনতে মজা লাগে, তিলাওয়াতর তফসির শুনতে মজা লাগে, তিলাওয়াত করতে মজা লাগে। আমার আল্লাহ ফরমাইন, "জাদাতহুম ঈমানা।" আমার বন্দা তিলাওয়াতর মধ্যে যদি মজা লাগে, তিলাওয়াত শুনতে যদি মজা লাগে, আমার মুমিন বান্দার ইমানটা দুনিয়া আখিরাতো বাড়াইয়া দিমু। কউক্কা সুবহানাল্লাহ। আল্লাহর কালাম বেশি বেশি করি তিলাওয়াত করিও। এক জমানা আনছো মানষে তিলাওয়াত করতে পাইছে না, এক জমানা আছলো মানষে তিলাওয়াতর সময় পাইছে না। সাহাবায়ে কেরাম অকলে ভাইর আলে ভাইয়ে নমাজ পড়ছে, বইনর আলে বইনে নমাজ পড়ছে, ভাইর আলে ভাইয়ে তিলাওয়াত করিয়া গেছে, মার আলে ফুয়া তিলাওয়াত করিয়া গেছে। আইজ আমার মুসলমানর প্রতিটা ঘরে ঘরে এক দিন, দুই দিন, তিন দিন কোরআনে করিম পাইবায়, কিন্তু মুসলমানর ফুয়ায়, মুসলমানর ফুড়িয়ে তিলাওয়াত করে না। হে ভাই, ওই কালামুল্লাহ শরীফর লগে এমন ভাবে সম্পর্ক লাগাও, হর সময় খানো জবানর মধ্যে তিলাওয়াত করো, আলহামদুলিল্লাহি রাব্বিল আলামিন, আর রহমানির রহিম। এইভাবে তিলাওয়াত করিয়া যাও। প্রতিজন নবীয়ে তিলাওয়াত করলা, তুমি কেন তিলাওয়াত করতে পারো না? প্রতিজন অলি অকলে তিলাওয়াত করিয়া নিজর জিন্দেগিরে সংশোধন বানাইয়া গেলা। আমাদের মজহবর ইমাম, ইমামে আবু হানিফা রহমতুল্লাহি তাআলা আলাইহি ফরমায়, ইমামে আবু হানিফাতুন নুমান রহমতুল্লাহি তাআলা আলাইহি বলেন, দুনিয়ার জমিনর মধ্যে একাধারে 40টা বছর এশার অজু দিয়া ফজরর নমাজ পড়িয়া গেলা। কও সুবহানাল্লাহ। ওই ইমামে আবু হানিফাও তো মানুষ, তুমিও তো মানুষ, আমিও মানুষ। ইমামে আবু হানিফার জমানাত যে আল্লাহ ছিলা, আইজও সেই আল্লাহ আছইন। ইমামে আবু হানিফার জমানাত যে কোরআনে করিম ছিল, আইজও সেই কোরআনে করিম আছে। ইমামে আবু হানিফার জমানাত যে দুনিয়াখান আছলো, আইজও সেই দুনিয়া আছে। তুমি কুনখানে তিলাওয়াত করতে পারো না, তাতে বুঝা যায় তুমার কপালটা পুড়ে গেছে। আর যদি তুমার কপালটা পুড়িয়া যায়, না জন্নতো যাইবায়, চিরকালের জন্য জাহান্নামো যাইবায়। কও নাউযুবিল্লাহ। এই জন্য রব্বুল আলামিন বলেন, "ওয়া ইযা তুলিয়াত আলাইহিম আয়াতুহু যাদাতহুম ঈমানা।" আমার মুমিন বান্দা যখন অইবা, এরা হর সময় খানো আল্লাহর কালামুল্লাহ শরীফ জমিনো তিলাওয়াত করিয়া যাইবা, আল্লাহর কালামুল্লাহ শরীফরে তিলাওয়াত করিয়া যাইবা। এত মজা, তিলাওয়াতর মাঝে এত মজা। সারাটা রাইত যদি কারি সাবে তিলাওয়াত করিয়া যাইন, বুরা লাগে না। সারাটা দিন কোরআনে করিম তিলাওয়াত করলে বুরা লাগে না। অত মজার মজার গান জমিনো মানষে একদিন হুনে, দুই দিন হুনে, তিন দিনর দিন বুরা লাগি যায়, আবার ডিলিট করিয়া নয়া গান ঢুকায়। কিন্তু যেই দিন কোরআনে করিম নাজিল জমিনর মধ্যে অইলো, ওই দিনও সাহাবায়ে কেরাম অকলে মসজিদর মিম্বরো দাঁড়াইয়া, মেহরাবো দাঁড়াইয়া সূরা ফাতিহা দি নমাজ শুরু করলা, আলহামদুলিল্লাহি রাব্বিল আলামিন, আর রহমানির রহিম, মালিকি ইয়াউমিদ্দিন। এই যে তিলাওয়াত করিয়া গেলা, আইজ অবধি ইমাম সাব অকলে সেই মেহরাবো বইয়া, সেই মিম্বরো দাঁড়াইয়া, এখনো আলহামদুলিল্লাহি রাব্বিল আলামিন। এত মজা, আর কুনু মজা নাই। এটা আল্লাহর কালামুল্লাহ শরীফ। ও ভাই, এমন ভাবে তিলাওয়াত করিয়া যাও। আমার নবী মুহাম্মাদুর রাসূলুল্লাহ সাল্লাল্লাহু তাআলা আলাইহি ওয়াসাল্লাম বলেন, কিয়ামতর ময়দানো যখন সারা মানষরে আল্লায় জন্নতো দিলাইবা, অউ জন্নতি মানষে কইবা, "আল্লাহ, দুনিয়ার জমিনো কালামুল্লাহ শরীফ তুমি নাজিল করছলায়, তুমার নবীর জবান দিয়া তিলাওয়াত আমরা শুনলাম না, তুমার সাহাবায়ে কেরাম অকলর জবান দি তিলাওয়াত শুনলাম না, আইজ আমাদেরকে জন্নতো দিলায়, এখান আরজ আপনার কাছে করিয়ার রে দয়াল, যুদি আপনার জবান খান্তা দিয়া, আপনার জবান খান্তা দিয়া আপনার কালামুল্লাহ শরীফ জমিনো তিলাওয়াত করিয়া যাইতায়, আমরা জন্নতি মানুষর অন্তর খান্তা খুশ অইযিবো গিয়া।" আল্লায় কইবা, "রে গুলাম, জমিনো আমার কালামুল্লাহ শরীফ থইয়া জীবনে কুনুদিন গান শুনলায় না, বাজনা শুনলায় না। আইজ যখন আমারে না দেখিয়া দুনিয়াত তিলাওত করিয়া গেলায়, আইজ যখন জন্নতো আইয়া আমার কাছে দাবি জানালায়, আমি আল্লায় তিলাওত করিয়া শুনাইমু।" কও সুবহানাল্লাহ। এই কথা কইয়া আমার আল্লাহ তাআলায় কোরআনে করিমর 27 নম্বর পারা, কয় নম্বর পারা? 27 নম্বর পারা, সূরা রহমান। আল্লাহর সিফাতি নাম রহমান। আল্লায় কোরআনে করিমর 27 নম্বর পারা, সূরা রহমান থাকি শুরু করবা। الرحمن علم القرآن خلق الإنسان علمه البيان। আল্লাহর কালামুল্লাহ শরীফ, আল্লায় নিজর জবান দিয়া জন্নতি অকলর, গুলাম অকলর সামনে শুনাইয়া যাইবা। কও সুবহানাল্লাহ। এই আল্লাহর ইবাদত করো, আল্লাহর গুলাম বনো, আল্লাহর মায়ার বনো, জন্নতো গিয়া তিলাওত করবায়। এর বাদে জন্নতি মানষে আল্লাহরে কইবা, "আল্লাহ, তুমারে না দেখিয়া পাঁচ ওয়াক্তর নামাজ পড়লাম, তুমারে না দেখিয়া সুদ খাওয়া বাদ দিলাম, তুমারে না দেখিয়া তিলাওত করিয়া গেলাম, ওই জন্নতর মধ্যে আইলাম, একটা বার চাইয়া যদি তুমি আমাদেরকে দেখা দিতায়, আমাদের অন্তরখানতা খুশ অইগেলো অনে।" আল্লায় কইবা, "রে গুলাম, জমিনর মধ্যে সত্যি তুই ইবাদত করছস, আমি আল্লায় দেখিয়া গেছি, জীবনে আমারে তো কুনুদিন দেখছত না জানি, এই যে আমি আল্লায় তুমরার সামনাখানো আইয়া দেখা দিমু।" কও সুবহানাল্লাহ। আল্লায় তার 70,000 রহমতর পর্দা সরাইয়া, 70,000 রহমতর পর্দা সরাইয়া জন্নতি গুলাম অকলর সামনাখানো আইয়া হাজিরি দিবো। কও সুবহানাল্লাহ। ওলা, ওলা, আল্লাহরে দেখো, নবীরে ঘুমে হজাগ অইগেলা দেখা যায়। ওলা বন্দে যুবক, কি অইছে? কে তোরে ধোঁকা দিল? কে তোমাকে ধোঁকা দিল? কোন জিনিসে তোমার ধোঁকাত ফেলায়? কিচ্ছু না। কইবায় মোবাইল, মোবাইল কিচ্ছু না, মোবাইল তোমার মাঝে। কইবায় তোমার চাকরিয়ে, চাকরি কিচ্ছু না। চাকরি করিয়াও ইবাদত করা যায়, মোবাইল চালাইয়াও ইবাদত করা যায়, সব কিছু করা যায়। আল্লাহকে ওয়াস্তে নাফরমানি ছাড়ো। জমিনটা একদম গুনাহগার অই গেছে, গোটা জমিনটা আগুন অই গেছে। সারা চতুর্দিকে মসজিদ মারো, মাদ্রাসা ভাঙ্গো, মুদরসা ভাঙ্গো, মাসাজিদ ধ্বংস করো, মুসলমান ধ্বংস করো। আমরা ঘুমাই, আমরা ঘুমাই। তে আবার সময় আছে, সময় আছে, বিগ সাইয়া ইবাদত করো, গুনাহ আছে, ইবাদত করো, গুনাহ আছে। প্রত্যেক আল্লাহর মায়ার, আল্লাহর মহব্বতর বনো, নবীর আশিক বনো, নবীর পাগল বনো, বিলালর মতো পাগল বনো। যে বিলালে সাউথ আফ্রিকা থাকিয়া, দক্ষিণ আফ্রিকা থাকিয়া, আফ্রিকার জঙ্গল থাকিয়া নির্যাতন খাইয়া, গুলামির জিন্দেগি লইয়া আইয়া মদিনাতুল মুনাওয়ারা থাইয়া জিন্দেগি কাটাইছইন ইমানদার হালতো। কও সুবহানাল্লাহ, জোরে করি কও সুবহানাল্লাহ। ও বিলাল, বিলাল হাবশির গুণগান গায়, বিলাল হাবশির মতো বনতাম। নামাজ পড়িমু তো ইনশাআল্লাহ। ও আস্তে করি কইলা কি, জোরে করি কও ইনশাআল্লাহ। তিলাওয়াত করমু ইনশাআল্লাহ। প্রতিদিন একটা সূরা, বেশ ভালো, এক সূরা, এক সূরা ডেইলি তিলাওয়াত। কালামুল্লাহ শরীফ পড়ো, জারি রাখো, আল্লাহর জিকির জারি রাখো। আগে মুরব্বী অকল দেখছি, আমরা হুরু থাকতে যত ইমামতি করছি, দেখতাম গ্রামে গঞ্জে মানষে অগরো আয়, হগরো খায়, হগরো ফরু, জিকির অইতো, লা ইলাহা ইল্লাল্লাহ, লা ইলাহা ইল্লাল্লাহর আওয়াজ পাওয়া যাইতো। এখন ইগরো গেলে হুনা যায় টুনির মার গান, হিগরো গেলে হুনা যায় বেদের মে জুসনা গান, হিগরো গেলে হুনা যায় কাট্টুশ আলীর নাটক, হিগরো গেলে হুনা যায় কটাই মিয়ার নাটক। ও ওটা নি আমার ইসলাম, ওটা নি আমার মুসলমান? না, এটা চলবে না। শুধু তিলাওয়াত আর জিকির ইনশাআল্লাহ। রাজি আছি ইনশাআল্লাহ? প্রয়োজন পড়ে কাজ কাম করতায়। পেট তো আল্লায় দিয়া দিছে, দুনিয়া দিয়া দিছে, মেহনত করতায়। দুনিয়া অইতো, আখিরাত অইতো। ও মুমিনর সিফত 2 নম্বর, وإذا تليت عليهم آياته زادتهم إيمانا وعلى ربهم يتوكلون। আমার মুমিন বান্দা যারা অইবা, আমার মুমিন বান্দি যারা অইবা, এরা হর হালতো আমি আল্লাহর উপরে ভরসা রাখবো। যত বড় মুসিবতো পড়উক, যত বড় বিপদো পড়উক, যত বড় মুসিবতো পড়উক না কেন, ওরা একমাত্র আল্লাহর উপরে ভরসা করবো। কও সুবহানাল্লাহ। 4 নম্বর মুমিনর সিফত, الذين يقيمون الصلاة। আমার মুমিনর 4 নম্বর সিফত অইয়া থাকলো, আমার মুমিন বান্দা বান্দির 4 নম্বর গুণ অইয়া থাকলো, এরা হর সময়খানো আল্লাহর কুদরতর কদমো সিজদা দিবো, পাঁচ ওয়াক্তর নমাজরে যথাযথভাবে আদায় করিয়া যাইবো। ফরজ নামাজ, সুন্নত নামাজ, নফল নামাজগুলা আমার বান্দা জমিনর মধ্যে আদায় করিয়া যাইবো। কারণ বান্দা যখন আল্লাহর কুদরতর কদমো গিয়া سبحان ربي الأعلى، سبحان রব্বিয়াল আ'লা কইয়া বন্দা ডাক দিরায়। আল্লায় আরশে আজিম থাকিয়া ফরমাইন, "হে গুলাম, হামিদানি আবদি, বন্দা আমারে কুন কারণে ডাকরায়?" বন্দায় দুই সিজদার মাঝখানো বইয়া যখন আল্লাহুম্মাগফিরলি ওয়ারহামনি ওয়াহদিনি ওয়াআফিনি ওয়ারযুকনি। আল্লাহ, আমি তুমার কাছে চাইয়ার, জমিনো গুনাহ করতে কম করছি না, নাফরমানি করতে কম করছি না। তাই তুমার কুদরতর কদমো আমার সম্মানিত মাথা লাগাইয়া তুমারে ডাকিয়া কইয়ার, আমার জীবনর গুনারে মাফ করিয়া দেইন। আল্লায় ফরমাইন, "বন্দা, আমি জানি তুমি গুনাহ করছো, এরপরেও তো আমার কুদরতর কদমো সিজদা দেরায়, আমি আল্লায় তুমার জীবনর গুনারে মাফ করিয়া দিলাম।" কউক্কা সুবহানাল্লাহ। ওয়ারহামনি, আল্লাহ তুমার দয়া, তুমার মায়া ছাড়া, তুমার মহব্বত ছাড়া, তুমার ইবাদত বন্দেগি ছাড়া দুনিয়ার জমিনো আমি বাঁচতাম পারতাম নায়, আর আখেরাতো জন্নতো যাইতে পারতাম নায়। তাই আমি তুমার কাছে চাইয়ার, আমারে দয়া করো, রহম করো, আমারে মহব্বত করো, তুমার রহমতর কুলো জাগা দেও। ওয়ারহামনি, আল্লাহ তুমি আমারে মায়া করো। ওয়াহদিনি, তুমি আমারে সুজা রাস্তার মধ্যে চালাও। কারণ গো আল্লাহ, আপনি বলেছেন, "ইন্নাকা লা তাহদি মান আহবাবতা ওয়ালাকিন্নাল্লাহা ইয়াহদি মান ইয়াশা।" হে নবী, দুনিয়ার জমিনো তুমারে হেদায়েতর ভান্ডার দেই নাই, তুমারে দিছি মানষর দরওয়াজায় দরওয়াজায়, মানুষর ঘরে ঘরে দ্বীনর দাওয়াত লইয়া যাইতা। হেদায়েত দেনেওয়ালার জাত আমি আল্লাহ, আমি কারে হেদায়েত দিমু আর কারে হেদায়েত দিতাম নায়। ওয়া হুয়া আ'লামু বিল মুহতাদিন। আমি আল্লায় কারে হেদায়েত দিমু আর কারে হেদায়েত দিতাম নায়, ইটা একমাত্র আমি ভালা জানি। কউক্কা সুবহানাল্লাহ। তাই মানষর দরওয়াজায় দরওয়াজায় দাওয়াত লইয়া পৌঁছো। মানষরে গালি দিও না। কিওর গালি? মুসলমানর গালি দিতে পারে না, মুসলমানে হিংসা করতে পারে না, মুসলমানে নিন্দা করতে পারে না। শুধু মুসলমানে জানে আসসালামু আলাইকুম, চলেন নামাজে যাই। এটা আদর্শ ইসলাম এবং মুসলমানর। কও সুবহানাল্লাহ, জোরে করি কও সুবহানাল্লাহ। আল্লাযীনা ইউকিমুনাস সালাহ, মুমিনর 4 নম্বর সিফত অইয়া থাকলো, মুমিনে হর সময় খানো নামাজ পড়ে। আর 5 নম্বর গুণ অইয়া থাকলো, ওয়া মিম্মা রাযাকনাহুম ইউনফিকুন। আর আমার মুমিনর 4 নম্বর সিফত আর গুণ অইয়া থাকলো, আমার বন্দারে যে পরিমাণ মাল দিছি, যে পরিমাণ দৌলত অকল দিছি, যেই পরিমাণ সম্পদ অকল দিছি, এর থাকি একটা অংশ আমি আল্লাহর রাস্তার উপরে সদকা করব। কও সুবহানাল্লাহ। হযরতে বিলালে হাবশির কথা বলেছিলাম, যে বিলালে হাবশিয়ে আফ্রিকার জঙ্গল থাকিয়া মা ছাড়িয়া, বাবা ছাড়িয়া, ভাই ছাড়িয়া, বইন ছাড়িয়া মদিনাতুল মুনাওয়ারার ঘরো আইয়া এমন এক জালিমর ঘরর মধ্যে জিন্দেগি কাটাইলা, যে জালিমর নাম আছলো উমাই ইবনে খলফ। কও নাউযুবিল্লাহ। যে উমাই ইবনে খলফে বিলালে হাবশির মতো মানুষরে এত নির্যাতন, এত জুলুম, এত অত্যাচার করতো, বিলালে আসমানে জমিনে চিৎকার দিয়া কইতা, "উমাই, আমারে মারতে মারতেও যদি জমিন থাকি বিদায় দিলাস, এরপরেও আমি বিলালে দ্বীনে ইসলাম থাকিয়া এক কদম পিছেদি সরতাম নায়।" কউক্কা সুবহানাল্লাহ। হে উমাই ইবনে খলফ, কত অত্যাচার করবায়, কত জুলুম করবায়। হযরতে আবু বকর সিদ্দিক রাদিয়াল্লাহু তাআলা আনহু বলেন, আমি রাস্তা বায় আটিয়া যাইয়ার দেখলাম বিলালরে উলঙ্গ করিয়া, বিলালর বুকর উপরে কুইন্টালি ওজনর পাথর তুলিয়া, আর মরুভূমির বালুর মধ্যে টানার, আর রডরে গরম করিয়া, দগদগা আগুনিত গরম করিয়া, লাল বানাইয়া নবীজির সাহাবী বিলালর উপরে নির্যাতন করা অর। কউক্কা নাউযুবিল্লাহ। হযরতে আবু বকর বলেন, আমি যখন বিলালে হাবশি রাদিয়াল্লাহু তাআলা আনহুর কাছে গেলাম, গিয়া উমাইরে কইলাম, "রে উমাই, আমার বিলালরে আর তুমি নির্যাতন করিও না। বিলালর চিৎকার চেঁচামেচি আমি উমাই, আমি আবু বকরে সহ্য করতাম পারিয়ার না। আমার ভাই বিলালরে জমিনর মধ্যে আজাদ করিয়া দিলাও, আমার ভাই বিলালরে জমিনর মধ্যে আজাদ করিয়া দিলাও। এর বিনিময়ে যা চাইবায় দিমু। যদি চাও এর বিপরীত, যদি তুমার জাতি একজন আমরার বাড়িত খাদিম আছে, গুলাম আছে, অকটা দিমু, তবু আমার বিলালরে আজাদ করিয়া দেও।" কউক্কা সুবহানাল্লাহ। যে বিলালে হাবশি রাদিয়াল্লাহু তাআলা আনহুর কথা নবীজি ফরমাইন, আমি যখন জন্নতর মধ্যে গেলাম, অউ জাগার মধ্যে গিয়া আমার জন্নতো নবীজির জুতার আওয়াজ শুনলাম। অউ সময় আমি জিব্রাইলরে কইলাম, "জিব্রাইল আলাইহিস সালাম, আমি নবীর জন্নতর মধ্যে কোন একজন মানুষর জুতার আওয়াজ শুনা যায়। আমার নবীয়ে জবাব দিয়া কইলা, ইয়া রাসূলুল্লাহ, ওগো নবী, এই জন্নতর মধ্যে একমাত্র আপনার কালো বিলাল, বাট্টি বিলাল, ওই বিলালর জুতার আওয়াজ শুনা যায়। কও সুবহানাল্লাহ। আবার নবীজিয়ে যখন মেরাজ জন্নত থাকি আইয়া হযরতে বিলালর লগে যখন দেখা করলা, মসজিদে নববীর সামনাখানো শত শত সাহাবায়ে কেরাম অকলর সামনাখানো সম্বোধন করিয়া কইলা, বিলাল, আমার জন্নতর মধ্যে গেলাম, গিয়া দেখলাম তুমার জুতার আওয়াজ খান্তা আমার জন্নতো শুনা যায়। হে বিলাল, তুমি কওছাইন কুন আমল খান্তা জমিনর মধ্যে করো? হযরতে বিলালে কইলা, ইয়া রাসূলুল্লাহ, দুনিয়ার জমিনো আমি যে আমল খান্তা করি, পৃথিবীর কুনু মানষে জানে না, একমাত্র আল্লাহ তাআলায় জানইন। আমি বিলালে কইয়ার অজু পড়িয়া তাহিয়াতুল ওয়াজুর নমাজ, তাহিয়াতুল ওয়াজুর নমাজ, দুই রাকাত নফল নমাজ প্রতিদিন পড়িয়া যাই। কউক্কা সুবহানাল্লাহ। আবার নবীয়ে কইলা, রে বিলাল, এত দাম, এত ইজ্জত আল্লায় তুমারে জমিনো দিলা, আমি বিশ্ব নবী যে জন্নতো গিয়া ঢুকতাম, আমি ঢুকার আগে আমি বিশ্ব নবীর জন্নতো তুমি বিলাল গিয়া আগে প্রবেশ করবায়। কউক্কা সুবহানাল্লাহ। ওই বিলালে হাবশি রাদিয়াল্লাহু তাআলা আনহুরে আবার নবীয়ে যখন জিহাদর মধ্যে সফরো পাঠাইলা, আবার নবীজিয়ে কইলা, রে বিলাল, সিরিয়ার মধ্যে যাও, ওখানো গিয়া দ্বীনর দাওয়াত লইয়া যাও। হযরতে বিলালে কইলা, ইয়া রাসূলুল্লাহ, জীবনে কুনুদিন আমারে সিরিয়ার মধ্যে পাঠাইলায় না, জীবনে কুনু জাগাত সফরো দিলায় না, এখন হঠাৎ কুন কারণে আমারে সফরো পাঠারায়? নবী, আমি যুদি মসজিদে নববীর মিনারর মধ্যে আজানটা না দেই, আপনে কি আজানটা দিবা? কুন সাহাবীর আজান শুনিয়া নমাজ খান্তা পড়িবা? নবীজিয়ে কইলা, রে বিলাল, আমি নবীজিয়ে তুমারে কইয়ার, দ্বীনর লাগিয়া যত দূরে যাইতে পারো যাও, আমি নবীজির কুনু অসুবিধা নাই। হযরতে বিলালে চকুর পানি ফালাইয়া আবার নবীর সামনাখানো কইলা, ইয়া রাসূলুল্লাহ, আমার আর বুঝতে বাকি রইছে না। আমি বিলালে সিরিয়া থাকি ঘুরিয়া আইয়া আবার কলিজার টুকরা নবীরে দ্বিতীয়বার পাইতাম নায়। কউক্কা সুবহানাল্লাহ। আবার নবীয়ে কইলা, রে বিলাল, আমারে দিয়া কিতা করতায়? যাও মদিনাতুল মুনাওয়ারা থাকিয়া পৃথিবীর যে কুনু প্রান্তর মধ্যে গিয়া দ্বীনর দাওয়াত খান্তা দেও। আবার নবীজিরে বিলালে কইলা, ও নবী, যেই বিলালর আজান শুনিয়া ফজরর ওয়াক্ত নমাজো আইতায়, এই বিলালর আজান শুনিয়া গোটা মদিনাতুল মুনাওয়ারার সাহাবায়ে কেরাম অকল মসজিদে নববীর মধ্যে জমাতো আইতা, যে বিলালে এত কষ্ট করিয়া মা ছাড়িয়া, বাবা ছাড়িয়া, ভাই ছাড়িয়া, বোন ছাড়িয়া আইয়া আপনার কাছে শান্তি পাইলাম, আশ্রয় পাইলাম, অউ নবীজিরে ছাড়িয়া আমি বিলাল কেমন করে বিদেশ যাইতাম? আবার নবীয়ে কইলা, রে বিলাল যাও, আমার চিন্তা করিও না। বিলালে বারবার রাস্তা বায় আগাইন, আবার কান্দি কান্দি নবীজির ধারো আইয়া কইন, নবী, আমার কলিজায় মানের না, আমার কলিজায় মানের না। আমি বিলাল সিরিয়া থাকি ঘুরিয়া আইয়া আপনে নবীজির চেহারা খান্তা আর তো দেখতাম নায়, আপনে নবীজি আমার আজান খান্তা শুনতায় নায়। আবার নবীয়ে বারবার কইন, রে বিলাল যাও, আর বিলালে বারবার ঘুরিয়া কইন, নবী, আমারে তুমার খেদমত থাকি বঞ্চিত করিও না, আমারে তুমার কাছ থাকি জীবনে ঘুরাইয়া দিও না। আমি বিলালে বিদেশর জমিনো গিয়া আপনে ছাড়া জমিনো কুনু সময় সহ্য করতে পারতাম নায়। আবার নবীয়ে যখন কইলা, রে বিলাল, আমি নবীজিয়ে কইয়ার যাও, দ্বীনর দাওয়াত দেও, দুনিয়াত দেখা হউক আর না হউক, কিয়ামতর ময়দানো দেখা অইবো। কও সুবহানাল্লাহ। বিলাল বিদেশর জমিনো চলে গেলেন। ওখান থেকে কয়েক বছর পরে যখন ঘুরিয়া আইলা, গোটা মদিনাটা ঠান্ডা, ভিতরেদি হামাইয়া দেখইন মদিনার গলির মধ্যে, মদিনার বাজারর মধ্যে আবার নবীর কুনু সুঘ্রাণ পাওয়া যায় না, আমার নবীর শরীলর কুনু মেশকে আম্বরর আপনার ঘ্রাণ পাওয়া যায় না। বিলালর বুঝতে বাকি রইল না, চকুর পানি ফালাইন আর নবীজিরে সালাম দিয়া কইন, নবী, আগে যাইতে সময় তুমার দ্বারখান থাকি যাইতাম চাইলাম না, এরপরেও কুন কারণে আমারে বিদায় দিয়া দিলায়? আইজ মদিনাত আইয়া ঢুকিয়ার, আপনে নবীর তো কুনু ঘ্রাণ পাইয়ার না, মেশকে আম্বরর কুনু ঘ্রাণ পাইয়ার না। সামনে দিয়া আগাইন, সামনে দিয়া আগাইন, সারা মানষে দেখলা বিলাল আই গেছইন। গোটা মদিনার বাজারর মধ্যে আলোচনা প্রচার হওয়া শুরু হয়ে গেল। সারা মানষে দেখলো বিলালে হাবশি চলে আসেন। অউ সময় সারা সাহাবায়ে কেরাম অকলে কইলা, "রে বিলাল, যাও মসজিদে নববীর মিনারর মধ্যে গিয়া আজানটা দিলাও।" বিলালে কইন, "আমি কার লাগি আজান দিতাম? যে বিলালে আজান দিলে আমার নবীজিয়ে জমিনো বইয়া শুনতা, যে বিলালে আজান দিলে আমার নবীজি দৌড় মারি মসজিদে নববীর মধ্যে আইতা, আইজ সেই বিলালে আজান দিলে আমার নবীজিয়ে তো জীবনে শুনতা নায়।" সাহাবায়ে কেরাম অকলে কইলা, "রে বিলাল, অনেক দিন অইছে তুমার আজান শুনছি না।" হযরতে বিলালে দৌড় মারিয়া মসজিদে নববীর মধ্যে গিয়া আল্লাহু আকবার, আল্লাহু আকবার কইলা, আশহাদু আল্লা ইলাহা ইল্লাল্লাহ যখন কইলা, আশহাদু আন্না মুহাম্মাদার রাসূলুল্লাহ, যেই মাত্র শব্দখান্তা কইলা, বিলাল জমিনর মধ্যে বেহুশ অইয়া পড়ি গেলা। কও সুবহানাল্লাহ। হে খাটলিছড়ার যুবক, কিসের অহংকারী, কিসের বড়াই কররায়? বিলালর মতো জিন্দেগি বানাও, নবীর জন্নতো জাগা পাইবায়। বিলালর মতো আশিক বনো, যে বিলালে নবীজি ছাড়িয়া এত কষ্ট। হযরত উমরে ফরমাইন, বিলালর জীবনে কুনুদিন কুনু হালকা পাতলা কাপড় পরিধান করতা না। হঠাৎ একদিন হালকা পাতলা কাপড় পরিধান করায়, পিছে দিয়া দেখলা বিলালর পিছনর মধ্যে কুনু মাংস দেখা যার না, মুটা মুটা ছিদ্র অকল দেখা যার, মুটা মুটা ছিদ্র অকল দেখা যার। অউ সময়খানো আবু বকরে কইলা, "রে বিলাল, ছোটবেলা কি তুমার কুনু কুষ্ঠ রোগে দেখা দিছিল? কুনু কুষ্ঠ রোগে, অর্শ রোগে দেখা দিছিল?" হযরতে আবু বকরে ফরমাইন, "রে উমর, এই কথাখানটা কুন কারণে করায়?" বলে, "বিলালর পিঠির মধ্যে ছোট্ট ছোট্ট ছিদ্র দেখা যায়, গাত গাত দেখা যায়, কুনু মাংস দেখা যায় না।" অউ উমরে আবু বকরে আল্লার কসম খাইয়া কইলা, "উমর, হে উমর, আমি আল্লার জাতর কসম খাইয়া কইয়ার, ওই মদিনার জমিনর মধ্যে বিলালর মতো সাহাবী যেরা ইসলাম ধর্ম গ্রহণ করতে কষ্ট করছইন, উমাইয়া ইবনে খলফর যত নির্যাতন সহ্য করছইন, লোহার ঘটরে গরম করিয়া উমাইয়া ইবনে খলফরে বিলালর মতো মানষরে অত্যাচার জমিনর মধ্যে করিয়া গেছে, ওই বিলালে সহ্য করিয়া আল্লার দ্বীনে ইসলাম গ্রহণ জমিনো করছে। তাই বিলালর মতো ইমান, এই বিলালর মতো ইমানর দাম পৃথিবীর দ্বিতীয় কুনু মুসলমানর নাই।" কউক্কা সুবহানাল্লাহ। ওই বিলালর লগে জন্নতো যাইতে রাজি আছি ইনশাআল্লাহ? সব জন্নতো যাইতাম ইনশাআল্লাহ। কে পারবায়? সর্বপ্রথম মসজিদ খানো 1000 টেকা দিতে পারবায়? দেখি চাই। একজন হিন্দু মেয়ে 50 টেকা দিছইন দোয়ার লাগি। আচ্ছা, একজন হিন্দু বইনে 50 টেকা দিছইন। আছইন কুনু ভাই যে আল্লার ঘর খানো 1000 টেকা দিতাম, হযরতে বিলালর লগে জন্নতো যাইতাম, কুনু ভাই থাকলে আত তুলা মারো। লা ইলাহা, জোরে, লা ইলাহা, লা ইলাহা।